อันนั้นนะ ใส่ผ้าเรียบ ส่ำนั่นนะ พอได้ เห็นแต่รูปอันนางกุ้ง อันโพสต์ลงอยู่ในอันเฟซ เบิ่งแล้วนอนขอรออยู่ในเตียงโรงพยาบาล เตียงนอนป่วย มานอนอยู่น้ำเนื้อนี่ ป่วยบ่สำบาย ไอ้เนี่ยนะ ที่ผมถามหมออยู่เจ้า ผมก็ว่ามันมีอาการอย่างนี้อยู่ คือมีอาการปวดหัวไหว ถืกช่วงขาลง ขาลง ขาอันช่วงบั้นปลายชีวิต บั้นปลายชีวิตยื้อไปเรื่อยๆ ยื้อไป สิได้จักปี จักเดือน ก็แล้วตั้งแต่กรรมแต่ละคนนะ แต่ละคน ลางคนบ่ได้เป็นโรคเป็นภัยซ้ำ เห็นบ่ รถไฟชนกัน ว่าแต่เห็น รถไฟจะได้ไปชนรถเมล์ คือจั่งไฟไหม้พุ้น ไฟไหม้รถ รถไฟมันบ่เป็นหยังแล้ว รถไฟมันเป็นเหล็ก มันเป็นเหล็กบักใหญ่หนึ่ง แต่ว่าพวกรถน้อย รถอันที่มันคือจั่งว่าไฟไหม้ บาดเจ็บเสียชีวิตบักหลาย ตัวนั้นแฮ่งบ่ได้เจ็บป่วยซ้ำ บ่ได้ไข้ บ่ได้ป่วยก่อน บ่ได้มีโอกาสสั่งลาญาติพี่น้อง ตายสำบาย เขาเจ้าว่า คนมักเว้า ตายสำบาย ตายโดยที่บ่ได้มีเจ็บป่วย เป็นโรค ไปนอนติดเตียง ถึงคราวก็คือดับปึ๊บไปเลย เจ็บอยู่คราวหนึ่ง เจ็บคราวหนึ่ง แป๊บขึ้นมา บาดนี้ก็ไปเกิดขึ้นอยู่อีกหม่องหนึ่ง ไปเกิดอยู่หม่องใหม่ เป็นวิญญาณไปเลย ออกจากร่าง สลายร่าง เพิ่นว่า สลายร่าง ออกจากร่างกาย กายเนื้อนะ กายเนื้อ กายหยาบ ไปเป็นวิญญาณ บาดนี้ นั่นคือตายแบบฉับพลัน ตายทันด่วน ตายฉับพลัน ตายทันด่วน เป็นกรรมสมัยครั้งแต่อดีตชาติ แต่เก่าแต่ก่อน เว้าตามหลักกรรมของอันพุทธศาสนานะ หลักของศีลห้านี่ละ เคยฆ่าสัตว์ตัดชีวิตมาหลายนะ บัดสุดท้าย ถึงคราวเวลาเศษกรรมมันเหลือ ก็จะต้องมาถืกอุบัติเหตุบ้าง ถืกเขาฆ่าบ้าง ตายบ้างนะ ตายฉับพลันทันด่วน เขาเอิ้นว่าเกิดจากกรรมที่เคยฆ่าสัตว์ สัตว์ใดก็บ่จัก แต่ว่าสะสมก็คือมันหลาย บางครั้งอาจจะเป็นการฆ่าคน ฆ่าสัตว์ใหญ่ สัตว์มีคุณ สารพัดสัตว์ แต่ว่าโดยรวมความแล้วก็คือฆ่าสัตว์ตัดชีวิต ไปพรากสัตว์อื่นจากชีวิตนะ คือกรรมนะ กรรมเฮ็ดให้เจ้าของอายุสั้น เห็นบ่ คือจั่งอันหลวงปู่จาม หลวงปู่จาม หลวงปู่ลี้ ท่านพ่อลี้นะ คันเว้าศัพท์ที่ญาติโยมหรือว่าที่เขาเจ้าใช้กันเอิ้นท่านพ่อลี้ นับถือเพิ่นเป็นพ่อซะ นับถือเป็นพ่อ คันแม่นนั่นสายของพระครูบาอาจารย์นี่ก็ใช้ว่าหลวงปู่ลี้ หลวงพ่อลี้นะ ใช้หลวงพ่อลี้ อาจารย์ลี้จั่งซี้นะ แต่ว่าญาติโยมผู้ที่เขาเจ้าศรัทธาได้ประโยชน์เลื่อมใสจากเพิ่น ก็ยกให้เพิ่นเป็นเสมือนพ่อ ก็เลยเอิ้นเป็นว่าท่านพ่อลี้ วัดป่าอโศการาม วัดอโศการามนะ สมัยแต่กี้เพิ่นว่านะ ตามประวัติ เคยเกิดเป็นพระเจ้าอโศกมหาราช สมัยแต่อดีตชาติพุ้นละ ยุคที่พระเจ้าอโศกมหาราชพุ้นละ ปี 200 พ.ศ. 200 กว่าๆ นะ พุ้นละ ยุคที่พระเจ้าอโศกมหาราชเพิ่นมีชีวิตแล้วก็รุ่งเรือง โดยคำว่ากษัตริย์ ตีเอาเมืองนะ เพิ่นว่า มหาราช ตีเอาเมืองนี่ ขยายอาณาเขตไปได้กว้างขวาง ยุคพระเจ้าอโศกมหาราช รบเก่งหลาย มีพรสวรรค์ มีความสามารถ แล้วก็มีแม่ทัพซอยนะ มีแขนมีขานะ ตีเอาเมืองต่างๆ บ่มีผู้ใดสู้ได้นะ คือยุคของเพิ่นนะ ยุคที่เป็นพระราชา ครองเมือง ครองทวีป มันสุดท้ายเนี่ยก็คือเว้านั่นแหละ ก็คือ เกิดความสังเวช สลดใจ หดหู่ เห็นภาพคนตาย นอนอยู่กับฝันเห็นคนตาย เขาเจ้ามารังควานนะ มันฆ่าคนหลายซะ ฆ่าคนหลายบาดนี่มันติดตา เป็นนิมิต บาดนี่นอนบ่หลับนะ มานอนบ่ได้นี่ก็มีความรู้สึกว่าเขาเจ้ามาหลอกมาหลอน เขาสิมาเอาชีวิตคืนนั่นนะ พวกทหารนั่นนะที่ตายไป ถูกฆ่า ถูกสั่งฆ่าสารพัดอย่าง ตายเป็นแสนๆ กันคุมื้อนี่ก็สิแม่นคล้ายๆ กับอันรัสเซียกับยูเครนนั่นแหละ รัสเซียกับยูเครน ตอนนี้ตายหลายล้าน เบิ่งข้อมูลเขาเจ้าวิเคราะห์ เขาเจ้าพวกข้อมูลนั่น ไอ้เขาเจ้าไปเก็บอันนี้มานะ ไปเก็บเอาข้อมูลมาแต่ละหม่องแต่ละหม่องมา พวกสื่อต่างประเทศ รัสเซียนี่ตายหลายเป็นล้าน รวมๆ กันกับยูเครน แต่ว่าคันบาดเจ็บด้วยเป็นล้านกว่า เขาเจ้าว่านะ ของรัสเซีย ยูเครนก็ตายหลายคือกันนะ เขาเจ้าว่าเท่าไหร่ ยูเครน 600,000 พุ้นเด้นะ รวมๆ กันนะ คือว่าเป็นหลักล้านขึ้นนะ สองประเทศนี่นะ ไปตายอยู่อันประเทศยูเครน สู้กันรบกันนะ ทหารนี่ตายเป็นเบื่อ ตายจนบ่สามารถที่จะเก็บศพได้ แต่มาเบิ่งของพวกกันน่ะ ไอ้พวกของอันเขาเจ้าข่าวต่างประเทศที่มันเป็นพวกของอันนกฟ้านะ มันสิบ่เซ็นเซอร์ แต่ว่าบ่มีตามสื่อทั่วไป เขาเจ้าอันโจมตี เขาเจ้าก็เอาคลิปมาเผยแพร่ เอามาให้เบิ่ง ศพนี่นอนถิ่มอยู่ เน่าว่าแม่นหมาเน่าพุ้นเด้ ศพจักแม่นศพประเทศใด จักแม่นฝั่งใด แต่ว่าอยู่นำกันนั่นล่ะ รัสเซียยูเครนสู้กัน ศพนี่ถิ่มอยู่นำหั้น เหลือแต่เสื้อผ้าที่มันนั่นนะ มันบ่เน่าเปื่อย แต่ว่าคนน่ะเน่า เริ่มเน่าแล้ว สารพัดอย่าง เขาเจ้าก็ย่างขวมไปซื่อๆ นะ เขาเจ้าบ่มีเวลามาเก็บศพเอา เขาแต่สู้กันนะ สู้กัน สมัยครั้งของอันพระเจ้าอโศกมหาราชก็สิคล้ายๆ กันจั่งซี้ล่ะ ฆ่ากันถิ่มเป็นกองๆ บาดนี้ผู้ที่นะ เป็นหัวหน้าไปตรวจงาน เวลารบสู้กันชนะแล้วบาดก็ไปตรวจนะ ไปตรวจเบิ่งสมรภูมิ ไปเห็นบาดนี้ ยุคที่เขาเจ้าฆ่ากันโดยมีด โดยหอก โดยธนูนี่แฮ่งสิกองกัน มันตายเป็นจุ่มกันจั่งซี้นะ เป็นกองๆ นะ แฮ่งสิเป็นตาหน้าหวาดเสียว สลดสังเวช บาดพระเจ้าอโศกไปเห็นแนวนั้น ติดตามา ติดตาก็เกิดความบ่สำบายใจ จิตใจก็เกิดความหดหู่ บาดนี้มันก็เป็นกรรมนิมิต มาหลอก มาหลอนเวลานอนนะ เขาเอิ้นว่าบรรทม ภาษาศัพท์พระราชา บรรทมบ่หลับ แสวงหาความสบายใจบาด เฮ็ดจั่งใดน้อจั่งค่อยสินอนหลับ จั่งค่อยสิพระทัยเบาเย็นลงนะ พระทัยจั่งค่อยสิจะเย็นลงจั่งซี้นะ แสวงหาที่เพิ่งบาดนี่ บัดสุดท้ายช่วงบั้นปลายของอันพระเจ้าอโศก จั่งค่อยมาศรัทธาพุทธศาสนา บาดจั่งค่อยมาเปลี่ยนกรรมจากกรรมดำฆ่าคน มาเป็นกรรมขาวในการสร้างบุญญาธิการ ค้ำชูพุทธศาสนา สารพัดอย่าง สร้างบุญมหาศาลมากมายนะ จั่งค่อยสามารถจะบรรเทาความบ่สำบายใจ ความทุกข์ใจได้ อาศัยพุทธศาสนาเป็นเครื่องบรรเทา เครื่องสงบระงับความทุกข์ในใจนะ เฮ็ดบุญเข้าไปปิดไว้ แต่ว่าบาดนี้กรรมในส่วนที่เป็นกรรมฆ่าคนฆ่าสัตว์นั่น มันกะบ่แล้วไป มันกะแยกส่วน บ่สามารถจะแก้กรรมได้ ตามหลักพุทธศาสนานี่บ่มีการแก้กรรมได้จริง บ่มีการแก้กรรม มีแต่เพียงแต่เฮ็ดกรรมชดเชยกันซื่อๆ ถึงคราวเวลา กรรมบ่ดีให้ผลก็ต้องไปรับเอา แต่ว่าวิธีการที่จะแก้ไขก็คือการแก้ไข ฮู้ว่าสร้างผิด สร้างกรรมบ่ดี บาดนี้ก็มาแก้ไข ประพฤติใหม่ กายวาจาและก็ใจ มาประพฤติดี กรรมดี คล้ายๆ กับการที่จะ มีเกลือ เพิ่นว่า มีเกลืออยู่กำมือหนึ่งนะ มีเกลืออยู่กำมือหนึ่ง เอามาใส่แก้ว ก็เอาน้ำใส่แก้วหนึ่ง เสมือนกับเกลือน่ะเป็นกำดำ ความเข้มจั่งซี้นะ คันเอาแก้วน้ำแก้วน้อยๆ ส่ำนี่ คือแก้วกินชาอาตมานี่ เอาเกลือกำมาเต็มๆ กำ เอามาเทใส่นี่ ก็กินเข้าไปนะ รสชาติของความเข้มเสมือนกับความเป็นกรรมที่บ่ดี คือความทุกข์ มันสิเข้มอยู่บ่แม่แอม เข้มบ่ กินได้บ่ กินบ่ได้เลย นั่นเสมือนกับว่ากำดำ ความทุกข์นะ กำดำ บ่สามารถจะไปลบล้างได้ แต่ว่าบาดนี้ ในเมื่อฮู้แนวนี้บาดนี้ ก็คือการมาสร้างกรรมดี ชดเชย เอาไปซ่อยบรรเทา เฮ็ดให้กำดำนั้นมันเบาบางลง เปรียบเสมือนกับว่าเพิ่มปริมาณน้ำนะ แล้วก็เพิ่มแก้วนี่เป็นกะละมังจั่งซี้นะ แล้วแต่ความสามารถ แล้วตั้งแต่ไผสิสามารถสร้างกรรมดีได้มากขึ้นไป ชดเชยขึ้นไปได้มากขึ้นเท่าใด คันผู้ใดสร้างได้บ่หลาย ก็เปรียบเสมือนกับว่า ส่ำกับกาตัวนี้ กานี่มันก็สิใหญ่กว่าแก้ว เอาน้ำเปล่านั่นเป็นกรรมดีบาดนี้ สร้างกรรมดีได้ส่ำกานี่ มันก็ใหญ่กว่าแต่ทีแรก ทีแรกก็ว่ามันก็มีแก้วน้ำอยู่ส่ำ เอาเกลือใส่นี่ก็เต็มแล้วก็เข้มแฮง บาดนี้เอาน้ำเปล่านั่น เอาสร้างกรรมดีมา ให้หลายปริมาณ เต็มกานี่นะ เกลือนั่นก็ส่ำเก่านั่นนะ เอาเกลือกำหนึ่งมาฟายใส่นะ ปริมาณส่ำเก่า ใส่ในกาใหญ่ๆ เนี่ย บาดนี้กินเข้าไป ก็พอกินได้ บ่เข้มแฮงเท่าทีแรก ทีแรกเนี่ย เอาลิ้นแตะหน่อยหนึ่งก็ โอ้ย ลิ้นชาไปแล้ว มันเข้มแฮง กินบ่ได้ นั่นคือการผลของกรรมที่บ่ดี กรรมดำให้ผล มีความทุกข์แบบหนาแน่นแนวนั้นนะ จนบ่สามารถจะลืมตาอ้าปากได้ แต่ว่าบาดเฮาเอาสร้างกรรมดีเข้ามาใส่ ให้มันหลายขึ้นกว่ากรรมดำ เวลาไปกินบาด ก็พอกินได้นะ พอกินได้นะ พอกินได้ เพราะว่ามันไปบรรเทาเจือจานเกลือนั่น ให้มันเซาเข้ม รสชาติเข้มมันก็สิเบาบางไป บาดนี้ผู้ใดบาดสร้างกรรมดีมีกำลังมากบาด เว้าเป็นคุถังกะละมังไปบาด คือจั่งพระเจ้าอโศกเนี่ย ก็คือสร้างกรรมดีชดเชยแบบหลาย ก็ส่ำเอาคุถัง คุถังสีพุ้นติบาดนี่ สร้างกรรมดีส่ำน้ำเปล่าเต็ม ก็เต็มถังสี บัก 19 20 ลิตร แต่ว่ากรรมที่เคยสร้างไว้ กรรมดำ กรรมบ่ดีนั่น ก็ส่ำเกลือกำมือหนึ่งคือเก่า เอาไปใส่ไว้อยู่ในอัน กรอกใส่อยู่ในถังสีที่มีน้ำเปล่านั่น 20 ลิตรนั่น เวลากินเข้าไปบาดนี่ ความเข้มทีแรกอะ ที่ว่าเป็นแก้วส่ำนี่ มันสิมีรสชาติปานใด แม่แอม กินได้บ่ มีรสชาติเข้มบ่ จั่งซี้นะ นั่นติล่ะ มันก็สิเกือบบ่เข้ม แต่ว่ากรรมนั่นยังคือเก่า เกลือนั่นก็ส่ำเก่ายังมีอยู่ สิไปบอกว่าเกลือนั่นบ่มีล่ะ บ่แม่น เกลือนั่นยังมีส่ำเก่า ส่ำกรรมดำนี่ที่เคยสร้างไว้ ก็ส่ำเก่า เพียงแต่ว่าชดเชยโดยการสร้างกรรมดี เข้าไปเจือจานนะ เปรียบเสมือนกับน้ำ 20 ลิตรนั่น เอาเกลือใส่นะ มันก็พอกินได้นะ พอกินได้ กินได้แบบความเข้มก็บ่หลายนะ แต่เพียงรู้สึกว่ามีรสชาติเข้มอยู่หน่อยหนึ่ง นี่คือกัน การสร้างกรรมดำ กรรมที่บ่ดีเคยสร้างเคยพลาดมา ก็มาชดเชยโดยการสร้างกรรมดีเข้าไปทดแทน ก็ไปชดเชย มันก็สิไปเจือจานกรรมที่บ่ดีนะ เวลาให้ผลละบาดนี่ ความทุกข์มันก็สิมีบ่หลายเท่าความสุขนะ เพราะว่ามันถืกกรรมที่เป็นกรรมขาวกรรมดีเนี่ยนะ เข้ามาให้ผลก่อนนะ ยื้อไปเรื่อยๆ นะ ยื้อไปเรื่อย สร้างบารมีไปเรื่อยๆ นะ เฮ็ดต่อไปภพนี้เฮ็ดไป ภพหน้าก็เฮ็ดต่อไปอีก บาดนี้กรรมที่เคยสร้างบ่ดีเนี่ย มันก็สิไล่อยู่ มันหั้นไล่บ่ทันจั่งซี้นะ มันไล่สิฮอดอยู่ เฮาก็สร้างกรรมดีหนีมันจั่งซี้นะ มันก็ให้ผลโอกาสช่องหมู่มาร ให้ผลบ่ทัน หรือให้ทันก็ให้บ่หลายจั่งซี้นะ จักจะตายก็ให้ผลเป็นลักษณะที่ว่าบาดเจ็บนะ ประมาณนี้นะ คร่าวๆ นะ แต่ว่าก็หนีบ่รอดคือเก่าสุดท้ายนะ ถึงคราวเวลานี่นะ มันได้ช่อง หมู่มารได้ช่อง คือกรรมมัน กรรมบ่ดีได้ช่อง ก็จำต้องให้ผลคือเก่านะ เห็นบ่ คือจั่งเว้ากลับมาสู่ท่านพ่อลี หลวงปู่ลีนะ เพิ่นกะว่าอดีตชาตินี่เป็นพระเจ้าอโศกมหาราช บาดมาเกิดเป็นคน เกิดเป็นมนุษย์ ก็ตายนะ ตายตั้งแต่อายุบ่ทันหลาย 8 ปี 9 ปีบ้าง บางครั้งก็ 18 19 ปีบ้าง กำลังเป็นหนุ่มจั่งซี้นะ กรรมตัดรอน กรรมฆ่าคนหลายนะ กรรมฆ่าคนหลายนะ มันก็เฮ็ดให้อายุสั้น มาเกิดเป็นคนอยู่ก็จริง แต่ว่าก็อายุสั้นแทบทุกชาติทุกชาติมาเรื่อยๆ นะ มันก็ค่อยเบาบางมาเรื่อย จากทีแรก 8 ปี ตาย ต่อมาก็ 10 กว่าปี ตาย ต่อมาก็ 20 ปีจั่งซี้นะ มาเกิดเป็นคนแต่ละภพแต่ละชาตินี่ อายุสั้น แต่ว่าก็ใช้ไป ใช้ไปทุกภพทุกชาติมาเกิดนะ เป็นสัตว์เป็นคนก็ดี ต่อมาแล้วบาดมันใช้ค่อยเบาบางไปแล้ว มาถึงชาติสุดท้ายเพิ่นว่า ชาติที่เกิดเป็นท่านพ่อลี ชาตินี้ก็ปฏิบัติธรรม จนมีความรู้ความสามารถในธรรมะคำสอนพุทธเจ้านะ คันสิเว้าอันนี้เพิ่นว่าได้บรรลุธรรมนะ ได้บรรลุธรรม เป็นพระอรหันต์พุ้นละเพิ่นว่านะ เป็นชาติสุดท้ายเพิ่น แต่ว่าชาตินี้บาดนี้ก็ผลกรรมที่เคยฆ่าสัตว์ฆ่าคน ของอดีตชาติที่เคยเป็นพระเจ้าอโศกมหาราชนั่น สั่งฆ่าคนให้เป็นแสนๆ ชาตินี้มาบาด ชาติสุดท้ายมานี่ แม่นสิบรรลุธรรมเป็นอริยบุคคลอยู่ กรรมดีก็ส่วนกรรมดีบาดนี้นะ กรรมดีก็ให้ผลเต็มที่แล้ว เฮ็ดให้สามารถจะได้เกิดเป็นคน และก็ได้บำเพ็ญ ได้บวช ปฏิบัติธรรม สามารถจะเกิดศีลสมาธิปัญญานะ จนสามารถจะเข้าถึงซึ่งอริยะโลกุตตรธรรมนะ บรรลุธรรมเพิ่นว่า แต่ว่าในส่วนนี้ก็ส่วนนี้ส่วนกรรมดีนะ ได้โอกาสได้เฮ็ดแล้วกรรมดีก็ดี มาสุดท้ายบาดนี้ก็ได้สร้างประโยชน์ แก่คนแก่สัตว์แก่พุทธศาสนานะ ชั่วระยะเวลาหนึ่ง เพิ่นว่าจักปี 60 อยู่บ่ คันจำบ่ผิด ประมาณ 57 ค่ะ 57 ปี 57 ปีนะ นี่ก็ถือว่าอายุสั้น อายุบ่หลายนะ แต่ว่าคันผู้ที่ตายตั้งแต่ 10 20 ปี ก็ว่าเพิ่นนี่ โอ้ย อายุยืนอยู่ แต่ว่าคันผู้อายุยืนกว่าเพิ่นบาดนี้ 70 80 ปีจั่งค่อยตาย ก็มองกลับมาก็ว่าเพิ่นนี่ โอ้ย อายุบ่ยืน อายุสั้นจั่งซี้นะ แล้วแต่การมองของผู้ใดสิอยู่ในจุดใด แต่ว่าคันเฮาโดยมองก็คือว่า เออ อายุก็ยังสั้น บ่ทันเฒ่าทันแก่แฮงอยู่ก็เสียชีวิตไป กำลังสร้างประโยชน์ได้มาก เห็นบ่ ช่วง พ.ศ. กึ่งศตวรรษ 2500 เคิ่งหนึ่งของพุทธศาสนา เขาเอิ้นว่ากึ่งพุทธศตวรรษ 2500 เพิ่นจัดงานใหญ่ฉลองกึ่งพุทธกาล จัดงานอยู่วัดอโศการาม นิมนต์ครูบาอาจารย์พระเจ้าพระสงฆ์ ไปเจริญพระปริตรพุทธมนต์ ปฏิบัติธรรม ญาติโยมไปปฏิบัติธรรม ถือศีลแปดศีลห้า อยู่ตั้งว่าบักหลายมื้อ เพิ่นว่าบ่แม่นสิอยู่ 7 มื้อพุ้นบ่ 7 มื้อโดยประมาณ ฉลองนะ โดยการที่จะจัดกิจกรรมปฏิบัติธรรม ฟังเทศน์ สวดมนต์ต่างๆ นะ เป็นการฉลองกึ่งศตวรรษ เคิ่งหนึ่งของพุทธศาสนาดำรงอยู่ เพราะว่าศาสนาพุทธของเฮาในยุคที่พระพุทธเจ้าที่ชื่อว่าโคดมหรือว่าโคตมะนี่ จะอายุยืนอยู่ 5,000 ปี อายุยืน 5,000 ปี บาดนี้ก็เคิ่งหนึ่งของ 5,000 ปีก็เป็น 2,500 ที่ผ่านมา ที่ผ่านมานะ 2,500 นะ กึ่งศตวรรษ เพิ่นก็สร้างประโยชน์ พาญาติโยมปฏิบัติธรรมแล้วก็เทศน์สมัยเก่านะ คนก็ไปบักหลายหนึ่ง สมัยแต่กี้อาตมาเบิ่งก็มุงหญ้า เฮ็ดศาลาก็บ่ใหญ่คือคุมื้อดอก แต่กี้ก็ดี แต่ว่าเฮ็ดหลายหม่อง ยาว กกไม้ก็บ่มี แม่แอมเห็นอยู่บ่ เห็นรูปอยู่บ่ ต้นไม้ก็บ่มีเด้ อยู่ในรูปประวัติเห็นบ่ อยู่ในเล่ม อยู่ท่านพ่อหลีนั่นนะ ไปอ่านเบิ่งรูปไปนำ ต้นไม้ก็บ่มีเด้ เดี๋ยวนี้ แดดๆ นั่น แต่ว่าก็เอาเฮ็ดเป็นเพิงบ้าง เฮ็ดเป็นนั่นศาลามุงหญ้าบ้าง เฮ็ดอยู่ เขาเจ้าก็ไปบักหลายหนึ่ง ยามมื้อเช้าก็ใส่บาตร ก็เป็นตาออนซอนนะ แต่เพิ่นสร้างเพิ่นพาญาติโยมนะ ปฏิบัติดี ปฏิบัติชอบ สร้างบารมี เพิ่นพาเฮ็ดในส่วนนี้ คนก็บักหลายนั่น เพราะว่าเพิ่นเคยเป็นกษัตริย์มาก่อน เอิ้นคนไปปฏิบัติดี เอิ้นคนไปทำกิจกรรมต่างๆ ก็มีกำลัง กำลังของคนเคยเป็นกษัตริย์มาก่อน สร้างประโยชน์ต่างๆ มันก็ได้มาก อีกอย่างหนึ่งกษัตริย์ปัจจุบันเพิ่นก็มีคุณธรรมจั่งซี้นะ ในส่วนนี้ 57 ปี มรณภาพ พ่อมีจักปีแล้วเดี๋ยวนี้ แน่ อีกปีเดียว หมายถึงว่าเทียบใส่กับหลวงปู่ลี้ หลวงพ่อลี้นั่นนะ 57 ปีนะ ของเฮา 56 ปีนะ สิว่าอายุสั้นอายุยืนจั่งซี้นะ เฮาก็คิดเบิ่งเอานะ คันเฮา 56 ปี ห้วย สาธุเด้อผู้ข้าให้ฮอด 80 ปีว่าซั่นนะ เฮาก็ว่า 57 ปีนี่อายุสั้นจั่งซี้นะ แล้วแต่มุมมองว่าเฮาอยู่จุดใด คันอายุ 80 ปีมองกลับคืนมานี่ก็ว่า โอ้ย เพิ่นอายุสั้นจั่งซี้นะ แล้วแต่ยืนอยู่จุดใดคือว่านั่น ตัวนี้เว้าหมายถึงว่า อันกรรมเคยฆ่าสัตว์ตัดชีวิตนะ มันเกิดในอายุสั้นคือว่านะ ในส่วนนี้ เว้าเรื่องอิหยังว่าที่เว้าเรื่องผีเด้ เส้นนี้ติดค้างไว้ ปะรุ่นบ่มา บ่ได้ฟังเรื่องผีปอบซ้ำ ผีปอบ ผีโพง สารพัดผี ไปเบิ่งหั้นเบิ่งนี่มาแหน่ อยู่น้ำเยินก็มีคือกัน โอ้ แต่มาไปหาส่องเบิ่ง ส่องเบิ่งหั้นส่องเบิ่งนี่ สุดก่อนนี่อิหยังอัน สุดก่อนนี่เว้าเรื่องผีปอบ ว่าบ่แม่นผีปอบแม่นล่ะ ผีอันนั้น เว้าเรื่องของหลานเพิ่น หลานเพิ่นนั่นไปเห็นย่า เห็นยาย เห็นยายเลี้ยงผี เลี้ยงผี บาดนี้ก็เลยเกิดความสงสัย เกิดความย้าน เกิดความย้านว่า ถ้าเกิดว่าคันยายตายไป มันสิไปเอาผู้ใดเป็นผู้เลี้ยงต่อ เลี้ยงต่ออันเลี้ยงผีนั่นนะ เลี้ยงผี เพราะว่ายายนี่นับถือ นับถือผีเป็นสรณะ เลี้ยงผี จ่มมนต์ มุมัก มุมัก มุมักอยู่ อาตมาก็ฟัง ขอให้เฮงๆ ขอให้รวยๆๆๆๆ เห็นเว้ารัวๆ ไปนะ โอ้ เฒ่าแล้ว แล้วก็จ่มมนต์แนวนี้ตั๊วนี่นะ ไปถ่าย ว่าสมัยใหม่เขาเจ้ามีโทรศัพท์ หลานก็แอบขึ้นไป เพราะว่ามันเป็นเฮือนรุ่นเก่า เฮือนสองชั้น ยายอยู่เทิงๆ ชั้นสอง ก็เฮ็ดเป็นหิ้ง เป็นอันหิ้ง เป็นโต๊ะเลี้ยงผีนะ สิว่าโต๊ะหมู่ก็บ่แม่น เขาเอิ้นว่าคือจั่งโต๊ะอันนั้น โต๊ะบูชาผี ก็เอาพวกของเซ่นไหว้ไว้เทิงๆ เทิงๆ ชั้นน่ะ เทิงๆ หิ้งปานนั้น แล้วก็จุดธูปจุดเทียนนะ เทียนน่ะเรียดอาลาด ติดอยู่นำอันแท่นเพิ่นน่ะนะ ก็เป็นตาย้าน จะได้เป็นคือแฮงนั่นนะ เลือดอาลาดน่ะ อันจุด มันจุดหลายเทื่อบาดมันก็เป็นน้ำตาเทียนน่ะ ไหลอาบอยู่เต็ม มีน้ำแป้นลาว แป้นลาวก็สิประมาณพุ้นแหละ ประมาณยาวส่ำนี่แหละ เฮ็ดเป็นสองหิ้ง สองชั้น สองภาค สองภาค สามภาค แล้วก็จ่ม แล้วถือหยังดอกดำๆ ถือดำๆ แล้วก็จ่มมุบมับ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  แล้วเลี้ยงแล้วนะ บูชาผี บาดนี้หลาน บาดนี้ก็แอบขึ้นไปเบิ่ง ไปถ่ายรูปไว้นะ สมัยใหม่เขามีโทรศัพท์ ขึ้นไปถ่ายรูปไว้ บาดก็ย้านติละบาดนี้ ก็เห็นลาวเลี้ยงมาแต่น้อย เกิดมาใหญ่มาก็เห็นโลดว่ายายลาวเลี้ยงผีมานะ จ่มประจำ ทุก 15 ค่ำ 15 ค่ำศีลใหญ่ บาดถึงคราวเวลาเนี่ยก็เอาไก่ไปเลี้ยง ไก่เหล้าบ้างเลี้ยง บาดก็ไปตั้งเฮ็ดเป็นศาลอยู่หลังบ้าน ใช้คำว่าเป็นศาลนั่น ศาลพ่อใหญ่ดำ ศาลพ่อใหญ่ดำ จักเป็นแนวใด แบบคล้ายๆ กับศาลนั่น ไอ้เฮาไปตั้งอยู่นำเฮือนเฮานั่นละนะ เฮ็ดเป็นเฮือนเจ้าเกาะเจ้าเกาะขึ้นมา แล้วก็เอิ้นว่าเป็นศาลปู่ดำ ศาลปู่ดำ คือศาลปู่ตา แต่ว่าสิบ่ใหญ่เท่าศาลปู่ตาจั่งซี้นะ เลี้ยงไว้อยู่ใต้หลังบ้านนะ เป็นศาล แต่ว่าด้านบนสิเป็นหิ้งบูชา หิ้งจมมนต์ จมคาถาบูชาผีนะ จมมนต์มนต์กับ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 จั่งซี้นะ จมไปนะ ลูกหลานก็ย้าน เพราะว่ามันมี ตามข้อมูลเขาเจ้า เขาเจ้าก็ฮู้จักว่ามันต้องสืบพันธุ์ เรียกว่าส่งต่อกัน ส่งต่อกันเป็นรุ่น เป็นรุ่น เป็นรุ่น คันยายตาย ผู้เลี้ยงตายก็ต้องส่งให้ลูกให้หลานนะ ส่งให้ลูกให้หลาน แล้วแต่ว่ามันสิเลือกผู้ใดนะ แล้วแต่ว่ามันสิเลือกผู้ใด หรือว่าสิส่งให้ผู้ใดจั่งซี้นะ พูดน้ำลายใส่คือว่านั่นติล่ะ เอิ้นหลานไปใกล้ๆ แล้วก็ถ่มลายปุ๊ดใส่ปาก ติดปากก็แม่นแล้วบาดนี้ หมายไว้ล่ะ เอาผู้นี้ละนะ เวลายายลาวตายบาดนี้ก็ ผีนั่นมันก็สิไปอยู่นำผู้นั้น ไปอยู่นำผู้ที่มันเลือกจั่งซี้นะ แต่ว่าเฒ่ายายลาวป่วยบาดนี้ หมอก็บอกว่าอยู่ได้บ่โดนจั่งซี้นะ ก็เลยเกิดความกลัว เกิดความย้านสารพัดอย่างนะ บาดนี้ไปเบิ่งคอมเมนต์ติบาด ไปเบิ่งเขาเจ้าเว้า พวกผู้รู้ทั้งหลายนั่น มาเว้าประสบการณ์อยู่แต่ละประเทศ อยู่แต่ละต่างจังหวัด อยู่บ้านฉันก็มี อยู่บ้านผมก็มี ยายลาวก็เลี้ยงอยู่จั่งซี้นะ ก็เอาเหตุการณ์ต่างๆ มาเว้าสู่ฟัง มาแชร์ข้อมูลจั่งซี้นะ แต่ว่าก็ไปเบิ่ง โอ้ มีหลากหลายแฮง ข้อมูลต่างๆ นะ เว้าอยู่น้ำเยินก่อนว่า น้ำเยินก็ไปนำเขาคือกัน น้ำเยินก็มีคือกัน ไปตอบคอมเมนต์ ไปคอมเมนต์ อยู่น้ำเยินนี่เว้าแต่เนาะ เว้าว่าอยู่บ้านหนูก็มี เพิ่นว่านะ อยู่บ้านหนูก็มี แต่ว่าตัวนี้เป็นอันนี้ ไอ้อิหยังนะ เพิ่นว่า ลาวว่าลาวไปนอนอยู่บ้านหมู่ ผู้หญิงน่ะ ไปนอนอยู่บ้านหมู่ บาดนี้แม่นั่น แม่ของหมู่นั่น ก็ไปบอกผีว่ามื้อนี้ไปจ่มนะ ไปบอกกล่าว เพราะว่าไอ้เวลาคันมีคนมาบ้าน มาพักนะ ต้องไปบอกผีซะก่อน คันบ่บอกแล้วมันบ่ฮู้จักนะ มันก็สิไปทำร้ายผู้ที่เป็นแขก ผู้ที่มานอนอยู่บ้านนั่นนะ มาอาศัยบ้าน คันเป็นมิตรนี่ก็บ่เป็นหยัง อ๋อ บ่แม่น คันเป็นมิตรนั่นต้องบอก คันบ่บอกมันไปทำร้ายนี่ก็เฮ็ดให้เกิดความนะ สูญเสีย คันแม่นโจรนี่บ่เป็นหยัง โจรบ่บอก ไปทำร้าย ไปไล่ให้แฮ่งดี แต่ว่าคันเป็นคนที่เป็นญาติพี่น้อง หรือว่าเป็นหมู่ของกัน คนอยู่ในบ้าน คันไปพักกัน คันผีนั่นไปทำร้ายผู้มาพักอาศัยนั่นนะ ก็จะเกิดความบ่สำบายใจ เสียใจจั่งซี้นะ บาดแม่ของอัน ไอ้อีนางนั่น ผู้หญิงนั่น ก็ไปบอกผี ไปจ่มบอกนะ ไปจ่มมุมับมุมับมุมับ แล้วก็บอกผีว่าคืนนี้หมู่ของอีนางลูกนั่นมันมานอนอยู่นำเด้อนะ บอกกล่าวจั่งซี้นะ บาดนี้ยามกลางคืนมาบาด หมู่ผู้ไปนอนนั่น บ้านหมู่นะ ไปนอนอยู่บ้านหมู่ ก็เห็นอยู่ตอนลาวไปบอก ลาวไปเว้าอยู่ศาลอยู่หลังบ้านนะ แนวก็นอนมันก็บ้านเฮามันก็บ่ใหญ่ปานใดเนาะ นะ ไปเว้า ลาวก็เว้าให้ได้ยินนำซี้นะ บาดกลางคืนมาบาด ฝัน อีนางนั่นผู้เป็นแขกอะ ฝันว่ามันมีคนมายืนจ้องอยู่ แต่ว่าก็บ่เข้ามานะ นอนอยู่ในเฮือนนั่นนะ หลังนั่นน่ะ ความฝันน่ะคือเห็นสภาพของเจ้าของนอนอยู่เฮือนนั่นแหละ บาดมันมีคนมาจ้องอยู่ ทะมึงอยู่จั่งซี้นะ เป็นดำๆ เป็นลางๆ ดำๆ แต่ว่าบ่เข้ามา จ้องอยู่จั่งซี้นะ ลาวก็เกิดความหวาดกลัวความย้าน ตัวนี้ความฝัน บาดมาเว้าเรื่องความใส่กัน บาดก็คือจั่งผีมาจ้องเบิ่ง ผีที่เลี้ยงไว้เฮือนหลังนั้นเลี้ยงไว้จั่งซี้นะ ก็มาจ้องเบิ่งซื่อๆ ดีได้ที่ มีผู้ไปบอก เจ้าของผู้เลี้ยงน่ะนะ ไปบอกกล่าวก่อน คันเจ้าของผู้เลี้ยงน่ะบ่ไปบอกกล่าวก่อนน่ะ มันก็สิมาบีบคอมาไล่มาจักคืนนะ คือจั่งหมามันมาไล่กัดทาแขกจั่งซี้นะ ตัวนี้นะ เว้าไปแต่ก็คือมันฝันเข้ากับเหตุการณ์ ตอนนี้อยู่น้ำยืนเฮานั่นเด้ อยู่อำเภอน้ำยืนเฮา บาดนี้พวกอีกพวกหนึ่งบาด ที่เขาเจ้าเลี้ยงไว้ พวกหนึ่งบาด พวกหนึ่งบาดนี้ไอ้ยายนั่นเลี้ยงผี เลี้ยงผีแล้วบาดนี้ยายตาย เฒ่ายายน่ะ ตายแล้วบาดลาวก็มีลูกสาว ลูกสาวลาวก็สิส่ำแม่แอ๋มจั่งซี้จ้ะ สมมุติให้ฟัง ลูกของยายนั่นนะ อายุประมาณนี่ล่ะ ย่าง 50 โดยประมาณ ลาวก็มีลูกสาวผู้หนึ่ง ก็ประมาณ 20-30 ปีจั่งซี้นะ 20-30 ปี แต่ว่ายายนั่นตายแล้วนะ ผู้เป็นแม่ของเฒ่าอันนั้นนะ ตายแล้วบาด ตายแล้วบาดนี้ก็ไปเชิญพระมา ไปนิมนต์พระมา มาทำพิธีให้นะ ความหมายก็คือว่าทีแรกนั่นสิบ่เลี้ยงต่อ ผู้เป็นลูกของยายนั่นนะ สิบ่เลี้ยงต่อ แต่มาพอเวลาทำพิธีแล้วบาดพระนั่นก็บอกว่า ผีน่ะมันเลือกแหละ ผีน่ะมันเลือกสิเอาผู้ใดจั่งซี้นะ บ่มีสิทธิ์ ทีแรกว่าสิเอาให้อีกยายหนึ่งก็เฒ่าคือกัน เอาให้ไปเลี้ยงนะ คนบ้านเนี่ยคือบ่กล้านะ บ่อยากกันเลี้ยงต่อแล้ว ก็เลยสิเอาไปให้กับผู้ที่อายุสูสีกับแม่เนี่ย ที่ตายไปนั่นนะ พอได้มันเบิดไปจั่งซี้นะ เอาไปมาเนี่ย ผีมันบ่เอาไป บ่ไปกับยาย เฒ่ายายนั่น เฒ่าคือกันนั่น บ่ไป ผีมันเลือกเฒ่าแม่ของอันอีนางนี่ เลือกแล้วว่าซั่น เลือกไอ้ของแม่ของอันอีนางนี่ อายุประมาณ 50 คือว่า คือแม่แอ๋มนั่นสินะ เลือกแล้วว่าซั่น พระนั่นบอก พระทำพิธี แต่ว่ามันสื่อสารแล้วก็ได้มาแนวนี้นะ บาดนี้เพิ่นว่าช่วงสงกรานต์ ประมาณวันที่ 12 ที่ผ่านมา ตัวนี้เว้าประสบการณ์ของคน เขาก็เรื่องผี ผีปอบ ผีฟ้า ผีแถนก็ว่าไปนะ แล้วแต่สิเอิ้นชื่อแต่ละภาค ช่วงวันที่ 12 เมษา แม่ผู้ที่ว่าผีเลือกนี่นะ แม่ของอีนางนี่ ประมาณ 50 ปี ไปขึ้นครู ไปขอกราบอาจารย์ กราบพระที่พ่อเนี่ยคือสามีนับถือนะ ว่ามีความสามารถนะ เพราะว่าได้ยินข่าวว่าพระน่ะบอกว่า ผีมันเลือกโตและเลือกเจ้าของแหละ บ่อยากเลี้ยงว่าซี้นะ ก็เลยสิไปขอเพิ่งคุณของอันพระสงฆ์ ได้ยินว่าสามีนับถือพระองค์นี้นะ ว่าเพิ่นมีความสามารถจั่งซี้นะ ก็เลยไปขอครู ขึ้นครู ความหมายง่ายๆ ก็คือว่าไปขอกราบเป็นลูกศิษย์จั่งซี้นะ เอาอันธูปเทียนใส่จาน ก็ไปกราบเพิ่นอยู่วัด ขอให้ซอยข้าน้อยแหน่จั่งซี้นะ ข้าน้อยบ่อยากเลี้ยง บ่อยากเอาไว้จั่งซี้นะ ก็ไปปรึกษา ก็ไปบอกเพิ่น ขอให้เพิ่นเป็นอาจารย์คุ้มครองแหน่จั่งซี้นะ จั่งใดบาดนี้กลับมาบาดนี้ ตอนไปนี่ผีมันก็บ่นำไปแหล้ว มันไปบ่ได้ มันบ่กล้าเข้าวัดบ่จักแหล้ว ก็บ่จักนะ กลับมาบ้าน บาดจั่งใดลอยลงเลยบาด นี่เป็นอาการที่มันแสดงออกเฮ็ดให้คนหวาดกลัว จำเป็นจำใจ นี่ละ จุดนี่ละ จุดที่คนปล่อยบ่ได้ ถิ่มบ่ได้ กลับมาบ้าน บาดจั่งใด ลอยลงเลยบาดนะ ป่วยโซ แขนขานี่อ่อนแรงไปเลยบาด จากคนปกตินะ หลังจากที่กลับมาจากวัดนั่นนะ ผีมันเข้าบาด ผีมันเข้านะ เฮ็ดให้ป่วยกระซอกกระแสะ แขนขานี่บ่มีแฮงนะ ได้นอนติดเตียง นี่ จนไปหาหมอ ลูกพาไปหาหมอ สามีพาไปหาหมอ หมอก็ตรวจสแกนอัลตราซาวด์ สารพัดอย่างเครื่องมือแพทย์ หาก็บ่พ้อ ตรวจเบิ่งก็บ่พ้อว่าก็บ่ได้เป็นหยังนะ ก็จั่งคนที่ดีอยู่นะ เครื่องมือทางวิทยาศาสตร์ ตรวจบ่พ้อได้ยินว่าพ้อนี่ เรื่องพวกนี้มันเป็นเรื่องของอันนี้นะ เรื่องของอัน มันบ่แม่นเรื่องทางวิทยาศาสตร์จะพิสูจน์ได้จั่งซี้นะ เป็นเรื่องของอันอำนาจฤทธิ์นะ ส่ำกับสมาธินี่แหละ ฝึกสมาธิได้ มันก็เป็นอำนาจของสมาธิ เป็นเรื่องของอำนาจจิต วิทยาศาสตร์นี่ตรวจบ่พ้อ สิไปตรวจเบิ่งสาร ไปตรวจเบิ่งอันกำลังจิตเป็นแนวใดจั่งซี้ ตรวจบ่พ้อนะ เพราะมันเป็นเรื่องของเรื่องนอกเหนือจากคนสายตาธรรมดา หรือแม้แต่เทคโนโลยีบางอย่างจะไปตรวจพ้อ ตรวจพบได้นะ ในส่วนเป็นเรื่องของกำลัง กำลังฤทธิ์ กำลังภายใน กำลังสารพัดอย่าง อิทธิปาฏิหาริย์ นี่ ไปหาหมอ เฒ่าแม่เนี่ยไปหาหมอ หาหมอ หมอก็ตรวจบ่พ้อ เขาก็เจ้าก็บ่ไหวแหละนะ บ่ได้ไปนอนโรงพยาบาล อยู่แช่อยู่หั่นเด้ เขาเจ้าก็คนไข้เขาเจ้าก็หลาย นอนก็เปลืองที่เปลืองข้าวเขาเจ้าซี้นะ เขาเจ้าก็ให้เมือ ตรวจบ่พ้อ ก็กลับมาอยู่บ้าน กลับมาบ้านไปหาหมอหลายหม่อง หาหมอพื้นบ้าน หมอทางสมัยใหม่ ไปหาว่าซั่นนี่ก็บ่เซาจักเทื่อ สุดท้ายยอมบาด ก็มันเด้ ก็มันสิยอม ยอมบาด ทีแรกว่าสิแข็งข้อ แข็งขืน บ่เลี้ยงผี ย้านมันยากไปหน้า ย้านมันไปฮอดลูกฮอดหลานจั่งซี้นะ พยายามสิตัดวงจรอยู่ตอนนั้นนะ เอาไปมานี่ก็ตัดบ่ได้ ตัดบ่ได้ จนได้เอาขันดอกไม้ ลูกพาเฮ็ด บอกลูกพาเฮ็ด บอกผัวพาเฮ็ดบาด โจมไป แต่งขันแนวนี้แหละ เห็นบ่ นี่ เอาอันนี้ เอาดอกไม้ใส่จาน เอาธูปเอาเทียน ฆ่าไก่นำแล้วบาดนี้ ไปบูชาอยู่หม่องที่ยายนั่นนะ แม่ยายนั่น เลี้ยงผีนั่นนะ ไปบอกกล่าวขอยอมน่ะ ยอม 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 ผู้ข้านี่สินับถือ สิเลี้ยง สิบูชา ตามที่แม่พาเฮ็ดจั่งซี้นะ สิเฮ็ด สิเลี้ยง สิยอม สิเซาไปวัดนะ บ่ไปกราบ บ่ไปไหว้เพิ่นดอก สิอยู่ สิเลี้ยง สิบูชา ถึงคราวเวลา 15 ค่ำจั่งซี้นะ ก็สิเลี้ยงเหล้าไหไก่โต เพิ่นก็ว่าซี้นะ ก็ไปยอม ขอขมาอ่อนยอมนะ โจมไป ไปป่วยตัวโซ่น่ะนะ เอาไปมาบาดนี้ ไปยอม ไปขอยอมต่อผี บาดนี้ก็กลับมาเข้าเฮือนมา จั่งใดบาดนี้ ผ่านไปประมาณชั่วโมง 2 ชั่วโมง ค่อยกระดิกกระดิกขึ้นมาได้ แขนก็เริ่มมีแฮงแล้วเด้บาดนี้ แขนก็เริ่มมายกกินน้ำเองได้ ขาก็เริ่มสิยกย่างเข้าห้องน้ำ คือจั่งสิย่างได้ ก็ลองย่างเบิ่ง เอาไปมาก็ค่อยต๊อกแต๊กต๊อกแต๊กต๊อกแต๊กไป เอาไปมาเนี่ยเซานะ เซาหาย จากเป็นอ่อนขา ขาอ่อนแรง แขนอ่อนแรงจั่งซี้นะ นอนอยู่หลายมื้อเป็นอาทิตย์นะ เป็นเดือน ไปตรวจหมอ หมอตรวจ หมอสมัยใหม่ตรวจบ่พ้อ เอาไปมาเนี่ยไปยอมอ่อนตอนผีคือเก่าน่ะ จั่งค่อยเซาคืนมา เซาคืนมาแล้วบาดนี้ก็ได้บูชา ได้เลี้ยงผีคือเก่า บาดนี้ก็ห้ามลูก ห้ามลูกสาว บ่ให้ไปกราบพระ บ่ให้ไปไหว้พระนะ เพราะว่าย้านเป็นนั่นเป็นนี่ เพราะว่าเห็นอำนาจของนั่น อำนาจของผีนั่นนะ ผีที่เลี้ยง ผีของที่แม่ที่ยายเลี้ยงไว้นะ ก็เลยบ่ให้ไปกราบพระ เอาไปมานี่ ลูกสาวเลยบ่ได้ไปกราบพระเลย บ่ได้ไปทำบุญอยู่ที่วัด ทุกครั้งจะไปเรื่อยๆนะ แม่พาไปแต่กี้ สมัยที่ยายเป็นผู้เลี้ยงนะ แม่พาไปไหว้พระ ไปทำบุญ บาดในเมื่อแม่มารับเอาแล้ว มารับเอาของแล้วบาด ของยายนั่น ตกพูดตกทอดมา ก็ห้ามกันบ่ให้ไปวัดนะ เพราะว่าคันไปแล้วมันสิป่วยโซ่โตลา ในครอบครัวอยู่บ่เป็นสุขจั่งซี้นะ มันเป็นอำนาจของอันพวกไหน เลี้ยงผีนะ อำนาจของผีมันเฮ็ด ก็เลยจำเป็นต้องได้เลี้ยงไปเรื่อยๆ จักมันสิสุดอยู่หม่องใดนะ สุดอยู่หม่องใด เลี้ยงเหล้าไหไก่โตไปนะ นี่ละจุดที่มันออกบ่ได้ จุดที่คนอยากออกแต่ว่าออกบ่ได้ เพราะว่ามันเฮ็ดให้เกิดความเจ็บไข้บ่สำบายกายบ่สำบายในครอบครัว บางครั้งก็ตายเพิ่นว่า ตาย บางครั้งบางคนบางรายนี่บ่หลับนะ มันเลือกแล้วบ่หลับนี่ แข็งขืน เอาไปมาก็ตาย ตื่นเช้ามายังบ่แลงมาตาย ยามคืนมาจะสิตายเลย ตายแล้วก็ตายถิ่มไปซื่อๆ ช็อกไปเลยนะ ขาดใจช็อกไปซื่อๆ ยามมื้อเช้ามาพ้อแต่ว่าเบิดอากาศหายใจ เบิดลมหายใจแล้ว นี่นะ มันเฮ็ดแนวนี้ เฮ็ดจั่งว่าคนย้านนะ คนย้าน คนบ่มีกำลังต่อต้าน คันได้ เอามาเป็นสมาชิกในครอบครัวนะ คือเอามานับถือ เอามาเลี้ยงเนี่ย แต่มันก็เป็นปัญญา สิออกนี่ก็ออกยาก ตัวนี้เว้าอันอยู่ใกล้ๆ นี่ก็ได้ แต่มาก็เห็นยายทอนนี่แหละ นี่ยายทอนเนี่ย อยู่บ้านดาบสามทวนเนี่ย ตะกี้ เพิ่นนี่ก็เลี้ยงคือกัน เลี้ยงแล้ววันสิไปจำศีล ไปจำศีลมันก็ไปนำไปเข้าผู้เลี้ยงบ่ได้แล้ว อยู่วัดถ้ำ แต่บัดนี้อาตมาก็อยู่หั่น ศีลบ่ได้ก็ไปจำศีล ไปยามมื้อเช้า คือมายาม คือมาแอมแล้วสินะ ยามกลางเว็นมันสิออกบ่ได้ ว่าจะคือผีก็ดี ว่าแต่ค่ำมายามมื้อแลง ว่าแต่นั่งสมาธิ ช่วงนั่งสมาธินี่แหละ ช่วงหัวตั้ง 18 นาฬิกากว่าๆ นี่ พวกอยู่ในบ้านมาแล้วมาเอิ้นยาย ขี่มอเตอร์ไซค์มาจอดกึกอยู่เรื่อย ค่อยๆ ย่างๆ มา ค่อยๆ มา ก็มาในศาลา เอิ้น เอา ยาย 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 ผีมันเข้าอีนางฟ้า เพิ่นว่า ยายก็จนได้เมือ ยายทอนน่ะ จนได้เมือ เขียวค่ำยามคืน จำศีลก็บ่ได้ เพราะอันมื้อหนึ่งคืนหนึ่งซ้ำ ได้ฮอด 18 นาฬิกาเนี่ย เป็นหลายเทื่อแนวนี้ เอาไปมาเนี่ยก็เลยบ่ได้จำศีล คุมื้อ แต่ว่าคุมื้อก็ยังอยู่ แต่ว่าบ่ได้ไปวัดจำศีลนะ นี่คือการเลี้ยงนะ มันมาเข้า มันเข้าผู้นั้นบ่ได้ มันก็ไปเข้าหลานนะ เข้าหลานนี่ก็นะ ก็เว้าว่าเว้าโม้งไป เด็กน้อยผู้สาว ตะกี้มันก็อายุ มันเข้าอยู่ ม. 4 ม.3 ตะกี้ โดยประมาณนี่แหละ ม.3 ม.4 นี่มันก็ไปเข้าหลาน เข้าสิงแล้วก็เฮ็ดให้เกิดเป็นบ้าเป็นบอไป บาดยายเมือ ยายเมือแล้วบาดนี้นะ ไปทำพิธีหยังก็บ่จักละนะ ไปอันอ่อนโยนให้มันนะ มันก็เซา มันก็ออก นี่ ตอนนี้เว้าอยู่บ้านเฮาที่เห็น แต่มาเห็นนี่นะ นี่คือว่าหมายถึงว่าการไปเลี้ยงผีฟ้าผีแถน จักสิผีหยังก็บ่จัก แต่ว่าคือเลี้ยงผีน่ะนะ แล้วแต่สิเอิ้นซื่อนะ คันแถวนครสวรรค์ก็เอิ้นผีโลง แล้วแต่หม่อง ผีโลง ผีโลง ผีอันนี้ ผีบรรพบุรุษก็เอิ้น แล้วแต่สิเว้าไปแต่ละหม่อง บางหม่องก็ผีฟ้า ผีฟ้า ผีแถน สารพัดผี นางเทียมเพิ่นเอิ้น แล้วแต่สิเอิ้น แต่ว่าโดยความก็คือคันเลี้ยงผีก็คือเลี้ยงผีนั่นนะ เลี้ยงวิญญาณ เลี้ยงไว้เพื่อว่าจะเฮ็ดให้เจ้าของนี่ ป้องกันอันตรายต่างๆ ป้องกันโจร สมัยแต่เก่าแต่ก่อนน่ะ เฮ็ดให้ครอบครัวอยู่สำบาย อยู่รอดปลอดภัยจากภัยอันตรายต่างๆ จั่งซี้นะ บางครั้งก็เฮ็ดให้บ่เจ็บไข้ได้ป่วยนะ บางครั้งก็เฮ็ดให้การอยู่หากินต่างๆ คล่อง คล่อง เพิ่นว่าคล่องจั่งซี้นะ แล้วแต่สิว่าไป แต่ว่าสุดท้ายก็บ่ปานใดดอกนะ บ่พอสิร่ำสิรวยหยังดอก บ่สู้พากันไปหาปลูกทุเรียนดอก ปลูกทุเรียนกรีดยางเอายัง เอ้ย ได้เงินหลายกว่าพวกเขาเจ้าไปเลี้ยงผี พวกเขาเจ้าเลี้ยงผีสมัยแต่เก่าแต่ก่อนนี่นะ จนฮอดคุมื้อนี่ บ่เห็นรวยอีหยังนะ พากันอยู่ก็ธรรมดานะ บ่ได้คือเก่านะ แต่ว่าเขาเจ้าใช้แต่สมัยแต่เก่าแต่ก่อนซะ ยุคสมัยแต่บ่ทันมีไฟฟ้า ยุคสมัยแต่มันใช้อยู่นำป่านำดอนนะ แต่กี้มันก็ต้องเลี้ยง คือว่าแล้วแต่เขาเจ้าสิว่านะ ตัวนี้ ก็เอิ้นผีไถ่นั่นแหละ เออ ผีไถ่ ผีไถ่ ผีแถนนี่ก็คือที่เขาลงช่วงเดือน 3 นี่นะ เขาว่าอันนี้ผีแถนนะ ผีไถ่ ผีแถนนะ ก็สิมีอีกอันหนึ่งคือปอบเสื้อ เห็นบ่ ใช่ก็ ปอบเสื้อ ปอบเสื้อนี่คือรุ่นต่อรุ่นคือกัน ปอบเสื้อ แม่น ขนาดเขาเอิ้นปอบเสื้อ แต่มาเบิ่งข้อมูลนี่ เบิ่งอันนี้ เขาเจ้า อันนี้ บางครั้งมันเกี่ยวกับว่าผีนั่นสิเลือกเอาผู้ใดเด้ มันบ่ได้ไปสืบต่อ จะเป็นต้องเป็นลูกเป็นหลานนะ เป็นบางเคสเด้นะ จากข้อมูลหลายๆ หม่องนะ แม่น ขะน้อย คือมีอยู่ พ่อใหญ่สันอยู่บ้านนี่ ลาวซื้อเอานาผีปอบ ลาวก็เป็นบัดนี้ คันลาวนี่ก็คือลาวต้องขายนานั่นนะ ขะน้อย คนที่ไปซื้อต่อก็ต้องรับผีปอบไปนำ อ๋อ มันไปกับนา แม่น ขะน้อย โอ้ย นาปอบ แถมเว้ย ซื้อนาแถมปอบพร้อม โอ้ย เนี่ยมันคือมีโปรโมชั่นแท้เลย โปรโมชั่นเป็นตา แต่ว่าสิขายถูกๆ แหล้วเนาะ ขายถูกๆ พอให้เขาเจ้าเอาจั่งซี้ติ ขายนาได้ผีปอบไปพร้อม คันบ่เอานี่ก็บ่ได้นา บ่เอาก็บ่ได้นา นะ ตัวนี้หมายถึงว่ามันแล้วแต่ มันมีหลากหลาย แต่ละหม่องแต่ละบ่อนมันก็มีพลิกแพลง แล้วก็บ่คือกันก็มีนะ บางหม่องนะ ตัวที่เว้าหมายถึงว่าเป็นบางจุด ข้อมูลบางจุดนะ แต่ว่าก็คือโดย คันผีฟ้าผีแถนเพิ่นว่ามันก็แล้วแต่มันสิเลือกนะ ขึ้นอยู่กับผีสิเลือกเอาผู้ใดจั่งซี้นะ เลือกเอา ถืกใจผู้ใดมันก็สิเอาผู้นั้นจั่งซี้นะ คันแม่นบ่เอา บ่สืบต่อ มันก็กวน สิไปแข็งขืน บ่เอาบ่รับจั่งซี้ มันก็เฮ็ดให้ป่วยโซโตลา นี่แหละปัญหาก็คือเฮาบ่สามารถที่จะไปขัดขืนต่อต้านได้ ไปหาหมอ หมอก็ตรวจบ่พ้อ นี่นะ เป็นเหตุผลเลยจำเป็นต้องได้สืบต่อ แล้วก็ได้เลี้ยงมาเรื่อยๆ จั่งซี้นะ ตัวนี้ครั้งสมัยหลวงปู่มั่นก็มีตัว ครั้งสมัยหลวงปู่มั่นจนตายพุ้นเด้ ผัวก็ตาย ลูกก็ตาย สมัยหลวงปู่มั่น มันมีในประวัติอยู่ สมัยแต่กี้เพิ่นก็ไปธุดงค์ ธุดงค์มันก็ไปโปรดคนอยู่นำป่านำดอย นำหมู่บ้านต่างๆ ที่ผ่านนะ ให้เขาเจ้าเซานับถือผีนะ ให้เซาเลิกนับถือผีนะ ให้มาถือคุณของพระรัตนตรัยจั่งซี้นะ เป็นคุณที่ประเสริฐนะ เพิ่นก็บอก ไปเจอกับอันหมู่บ้านหนึ่ง บ้านนี่ ผู้ใหญ่บ้านน่ะเป็นผู้หญิง ผู้หญิงน่ะเป็นผู้ใหญ่บ้านนะ บ้านนี้ไปปรากฏอยู่ใกล้กับหมู่บ้านนั่น เพิ่นก็สิไปโปรด เพิ่นก็สิเห็นว่าผู้หญิงผู้นี้นะ ลาวสิมีวาสนา มีบารมีในธรรมอยู่นะ ก็เลยปักหลัก หลวงปู่มั่นน่ะปักหลักอยู่บ้านนั่นโดนเติบ เพื่อว่าจะโปรดผู้หญิงผู้นี้นะ โปรดให้ลาวนับถือพุทธศาสนา ถือคุณของพระพุทธพระธรรมพระสงฆ์เป็นสรณะ และบ้านผู้หญิงผู้นี้สิไปเป็นกำลังในการซอยให้ในชาวบ้านนะ เขาเจ้าเซานับถือผีไปได้จั่งซี้นะ แต่ว่าบ้านเทื่อที่จะแก้ไขได้บ้านนี้นะ หลวงปู่มั่นเพิ่นก็ไปเทศน์ เทศน์โปรดบอกผู้หญิงผู้นี้ล่ะ ผู้ใหญ่บ้านผู้หญิงนี่ จนลาวศรัทธาเลื่อมใสในหลวงปู่มั่น แล้วก็นับถือไตรสรณคมน์เป็นสรณะนะ คือนับถือพระพุทธพระธรรมพระสงฆ์เป็นสรณะ ศรัทธาในคุณของพระศาสนา ก็ปฏิญาณว่าจะบ่นับถือ สิถิ่มนะ สิบ่นับถือผีนะ เซานับถือผี ตอนอยู่กับหลวงปู่มั่นนี่ มันก็เฮ็ดหยังบ่ได้แล้ว บัดยามเมือที่บ้าน บัดยามกลับมาอยู่บ้านนะ มันก็รังควาน ก็ไปเข้าฝันนะ ไปหลอก ลางเทื่อก็เห็น เฮ็ดได้เห็นเวลาย่างไปมืดๆ มันก็มากวนมาบอก มาหลอกมาหลอนน่ะนะ ตัวนี้เว้าเป็นแบบ เป็นตาเนื้อก็เห็น นอนหลับก็เห็นนะ มันมากวนจั่งซี้นะ กวน แต่ว่าด้วยความที่มั่นคง ลาวมั่นคง แล้วก็ศรัทธาในคุณของพระพุทธพระธรรมพระสงฆ์นะ ลาวก็บ่เฮ็ดตาม มันสิย้านอยู่ก็อดเอานะ นับถือพุทธศาสนาเป็นสรณะแล้ว บ่ยอมกลับไปนับถือผี ไล่ผีหนี ผีมันก็เฮ็ดหยังบ่ได้ เบิดแฮงก็มาหลอก มาก่อกวน เฮ็ดหยังบ่ได้ ในเมื่อมันเฮ็ดหยังอันผู้ใหญ่บ้านผู้หญิงผู้นี้บ่ได้ มันก็ไปเข้าผัวลาวนะ ไปเข้าผัว เข้าสิง ก็เว้าบ้าเว้าโม้งไป มึงสิออกจากกูบ่นะ มึงสิบ่นับถือกูบ่นะ มึงสิไปนับถือพระนะบ่ จั่งซี้นะ มันก็เว้าสารพัดอย่างซี้นะ ผีเข้าสิง คันมึงบ่เซานับถือนี่ กูสิเอาผัวมึงเฮ็ดให้มันตาย จั่งซี้นะ เข้าสิงนี่ก็เว้า แต่ว่าด้วยความที่ผู้หญิงผู้ใหญ่บ้านผู้นี้ ลาวก็ศรัทธาในคุณของพระพุทธพระธรรมพระสงฆ์น่ะ ศรัทธาในหลวงปู่มั่น ลาวก็บ่เฮ็ดตามนะ บ่เฮ็ดตาม เอาไปมาผีมันเอาผัวลาวอีหลีบาด ตายในคืนนั้นเลย ตาย ตายแล้วก็เสียใจ ก็เผา ทำฌาปนกิจตามประเพณีนะ หลวงปู่มั่นเพิ่นก็เทศน์สอนก็บอกนะ ก็เพิ่นก็บอกมีอยู่ว่าก็บอกไปตามนั่นละ เทศน์ให้ฟังนะ ผู้หญิงลาวก็ได้กำลังใจนะ ลาวก็บ่สั่นคลอน คล้ายๆ กับว่าลาวสินับถือ คล้ายว่าลาวเป็นคนที่มีศรัทธาขึ้นมาแบบหนักแน่นนั่นแหละ ผัวตายก็บ่ยอม บ่ยอมละในคุณของพระพุทธพระธรรมพระสงฆ์นะ บ่หันกลับไปนับถือผีอีกซี้นะ ไปมาบาดนี่ มื้อใหม่มานี่ เผาผี เผาผัวแล้วก็ฮอดแต่แล้ว จะได้มาเข้าลูกบาด เข้าลูกอีกบาด สิเซาบ่ สิเซานับถือพระบ่ นะ มึงสิปล่อยกูบ่ สิถิ่มกูบ่ จั่งซี้นะ มึงบ่เซา กูสิเอาลูกไปอีก จั่งซี้นะ ไปมาลูกอีกบาด ตายอีกบาด เสร็จ ขอรอ จักสิตายย้อนหยังก็บ่จัก คือผีน่ะมาเข้าสิงก่อน ก็บอกว่าสิเอาลูกมึงไป คันมึงบ่เซานับถือพระ จั่งซี้นะ เว้ากูเว้ามึงนั่นล่ะ ไปมานี่ลูกก็ตายอีก ตายสองศพ ไล่เลี่ยกัน จากผีเฮ็ด ชาวบ้าน พวกชาวบ้านนั่นย้าน พวกชาวบ้าน พวกบ่แม่นนั่น ครอบครัวเจ้าของหั้นย้าน พวกบ่ทันได้นับถืออันแบบรุนแรง นับถือในพุทธศาสนานะ หมายถึงว่าแต่พอส่ำหนึ่งหั้นนะ เห็นบ้านผู้ใหญ่บ้านนั่นเกิดความตายขึ้นมาแนวนี้ โอ้ย ย้าน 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 จั่งซี้นะ แต่ว่าผู้ใหญ่บ้านผู้หญิงนี่บ่ยอม ลูกตายก็ไห้อยู่ ไห้อยู่ก็จริง แต่ว่าก็บ่ยอมนะ ก็ยังนับถือพุทธศาสนาคือเก่า นับถือพระคือเก่านะ นับถือพระคือเก่า เอาไปมาแล้วบาด สุดท้ายแล้วบาดนี่ การที่สูญเสียทั้งผัวทั้งลูกไป แต่ว่าจิตใจเนี่ยบ่สั่นคลอนต่อคุณของพระ พระพุทธพระธรรมพระสงฆ์นั่น บาดมันสร้างเป็นบารมีขึ้นมา เป็นตบะก็ได้ แล้วแต่สิใช้ เป็นกำลังบารมี เป็นกำลังตบะต่างๆ เอาไปมาบาดนี้ กำลังจิตเราก็เพิ่มขึ้น ตัวนี้เฮาแนมบ่เห็นดอก แต่ว่ามันเกิดจากความสูญเสีย แต่ว่าจิตใจบ่สั่นคลอน ในคุณของพระพุทธพระธรรมพระสงฆ์นะ กำลังมันเพิ่มขึ้น กำลังศีล กำลังตบะ กำลังคุณศีลคุณธรรมขึ้นมา เอาไปมาบาดผีบาดอยู่บ่ได้นะ ผีอยู่บ่ได้นะ อยู่บ่ได้ มันไปแผ่รัศมี ไปแผ่เฮ็ดให้ผีนั้นเกิดความเร่าร้อนนะ ที่เคยนับถือ ที่เคยมันก่อกวน เอาไปมาบาดก็อยู่บ่ได้นะ เกิดความทุกข์สารพัดอย่าง ฮ้อนบาดก็หายไปเลยบาด ยอมนะ มายอมนะ หนีไปเลยบาด บ่อยู่ในหมู่บ้านนั้นเลยบาด จักไปอยู่ไสนะ โดยอำนาจของอันผู้ใหญ่บ้านผู้หญิงนั่นแหละ เอาไปมาบาด บ้านนั้นจะค่อยเซานับถือผีนะ เพราะว่าผู้ใหญ่บ้านเป็นผู้ที่เฮ็ดพาเซานับถือ แล้วก็ชนะผีซะ ใช้คำว่าชนะผีได้ ชาวบ้านเห็นแล้วก็จะค่อยเกิดศรัทธา โอ้ คุณของพระพุทธธรรมพระสงฆ์นี่นะ เหนือกว่าผีนะ แต่ว่าก็เว้าหมายถึงว่าก็เทื่อที่จะพ้นไปได้นะ ความหมายเทื่อสิออกได้ซะนะ ต้องแลกชีวิตมาได้สองคน ผัวเนี่ยกับลูก ยุคหลวงปู่มั่นเด้นี่ หลวงปู่มั่นเพิ่นก็บ่ได้มาซอยสู้กับผี แต่ว่าหมายถึงเพิ่นสอน เพิ่นใช้แบบว่าเพิ่นสอนให้กำลังใจ บอกกล่าว มันก็เกี่ยวเนื่องกับว่าหลายๆอย่าง อุบายเพิ่นก็บ่จักนะ เกี่ยวกับเรื่องของกรรม กรรมของสามีของลูก ลาวสิตายอยู่แล้วซี้นะ คันไปซอยกำลังจิตของผู้ที่เป็นผู้ใหญ่บ้านผู้หญิงนั่น ลาวก็สิบ่ขึ้น ลาวก็บ่สามารถจะไปซอยดึงเป็นตัวอย่างของชาวบ้านได้ ประมาณนี้ มันจะคือนะ เฮาก็บ่อยู่ในเหตุการณ์ ก็เลยบ่ฮู้จัก แต่ว่าก็คือ ผู้หญิงนั่นชนะได้ ด้วยกำลังของศรัทธาในคุณของพระพุทธพระธรรมพระสงฆ์นะ ต่อมาแล้วพวกลูกบ้านต่างๆ จะค่อยเฮ็ดตามผู้ใหญ่บ้าน ผู้ใหญ่บ้านชนะแล้วบัดก็ค่อยนะ ถิ่มไปเบิดเลยหมู่บ้าน นี่เป็นหมายถึงว่าการแลกเปลี่ยนนะ การออกจากการนับถือภูตผีปีศาจเนี่ยนะ มันก็ออกบ่ง่ายนะ คันใจบ่เด็ดอีหลีเนี่ยก็นะ ออกบ่ได้ คันครอบครัวเนี่ยเสียชีวิตปานนั้น ห้วย ยอม ถือขันไปยอมเนาะ พ่อมีเนาะ ถือขันไปเลย โอ้ย ยอมละผีเอ้ย ยอมมาละ ยอมมาละ บ่ไปจำศีลดอก ซี้นะ นับถือผีนี่ล่ะ เอาซี้นะ ตอนนี้หมายถึงว่ากำลังแต่ละคนบ่คือกัน แต่ว่าหมายถึงว่าบาด คันเฮาออกบ่ได้ ออกจากการนับถือผีบ่ได้ บาดมันสิเป็นส่ำโซ่ล่าม ตอนเป็นอยู่เนี่ยก็เป็นทาสของผีนะ ต้องเลี้ยง ต้องสารพัดอย่าง การเป็นอยู่เนี่ยก็พอปานนั้นละนะ บ่พอสิร่ำสิรวยหยังดอกนะ อยู่ส่ำมันต้องเลี้ยงแนวนั้นไปเรื่อยๆ คันเฮ็ดผิดเนี่ยมันก็มาเฮ็ดให้เจ็บไข้ได้ป่วยนะ อยู่ในอำนาจของความต้องการของผีนะ ไปเฮ็ดหยังผิดก็บ่ได้นะ มันสิมาเข้าเฮ็ดให้เกิดสารพัดอย่าง นั่นคือผล จากการนับถือผี บาดนี้สุดท้าย บาดนี้คันตายไปแล้ว บาดเพิ่นว่า ตายไปแล้วเนี่ยบ่ได้ไปไส สวรรค์มีก็บ่ได้ไป คนก็บ่ทันได้มาเกิด ตายไปแล้วไปเกิดอยู่ในหมู่ของผีนะ ไปเฮ็ดพิธีกรรมคือเก่า ไปคอยถ่า ไปให้ผู้อื่นนับถือเพิ่นคือเก่า เพิ่นก็ไปสิงเป็นผีคือเก่านะ เป็นพวกเฮ็ดแบบนี้แหละ แบบคือผีที่เฮ็ดให้คนนับถือ ตายไปแล้วเจ้าของก็ไปเป็นผี บัดเฮ็ดให้คนนับถือคือเก่าซี้นะ ไปเป็นพวกผีใหญ่ เพิ่นว่าหลวงปู่จันทาว่าเป็นพวกผีใหญ่ หมู่ผีนะ ไปอยู่แนวนั้นแหละนะ อยู่มืดๆทึบๆนะ เป็นพวกอสุรกายไปนะ บ่ได้ไปไส คันกรรมบ่ดีแฮงก็ตกนรก คันกรรมบ่ดีบ่หลายจั่งซี้นะ บ่พอสิไปตกนรกก็ไปเป็นผีแนวนี้นะ แต่ว่าบ่ได้ไปสวรรค์นะ ไปเป็นหมู่ผี เกิดชาติหน้ามาบักปัญญาอ่อน แม่นได้มาเกิดเป็นคน ถึงคาบเวลาพ้นกรรมนั้นมาแล้วบัด มาเกิดเป็นคนกับปัญญาอ่อน ปัญญาอ่อนแนวใด ขวัญอ่อนนะ ขวัญอ่อนนะ เห็นผี ผู้อื่นบ่เห็นเจ้าของก็เห็นนะ นั่นคือปัญญาอ่อนนะ ขวัญอ่อน ปัญญาอ่อน ลางเทื่อก็มีผีมาก็เที่ยวแต่มาสิงร่างเพิ่นอยู่หั่นนะ นั่นคือผลจากกรรมที่เคยนับถือผีนะ มันสิเป็นแนวนั้นนะ ตัวนี้มันมีหลาย เดี๋ยวมื้อใหม่สิเว้าเรื่องของหลวงพ่อสิทนให้ฟัง ผีนี่แหละ สิผู้หญิง อีผู้สาวนั่น เพิ่นเว้าสู่ เพิ่นเว้าให้อาตมาฟังอยู่ หลวงพ่อสิทนวัดภูพร้าว ว่าได้ข้ามห้วยข้ามฮ่องไปวัด กลับมาแล้ว โอ้ย ต้องได้มาปั้นกันให้ผีเข้าสิงลาวนะ จนบ่ได้ผัวคือว่านั่นนะ อายุ 30-40 ปีนี่ เที่ยวตั้งแต่ถืกเขาเจ้ามาสิงร่าง ใช้ร่าง ยืมร่างหั้นนะ เข้าสิงนี่ก็เว้าอยู่เบิดมื้ออันนั้น นั่นคือผลข้างเคียง จากเคยนับถือผีมาก่อนนะ มันก็มาสิงร่างของอันนี้แหละนะ สิงร่าง ผัวก็จนบ่ได้เว้ย คนบักงามนั่นล่ะว่า หลวงพ่อสิทนบอก แต่ว่ามันคาแต่ผีอันมาใช้ร่าง ยืมร่างใช้งานอยู่พวกนั้นนะ นั่นคือผลข้างเคียง ลางคนก็ประสาทหลอนนะ เว้าอยู่ผู้เดียวลักษณะพวกปัญญาอ่อน บาดนี้เว้ามาจั่งว่าไอ้โทรศัพท์นี่บาด เห็นอยู่บ่แม่น้อย อยู่อันมุกดาหารนี่ อาตมาเบิ่งอยู่ ตอนนี้ผีปอบ เพิ่นว่า เห็นบ่ยายน่ะ ที่ลาวตายนั่น บางมื้อคืนเมื่อวานนี่นะ เขาไล่ให้ลาวหนีไปอยู่วัดหมดตัว ประชามติประชาคมหมู่บ้าน อยู่มุกดาหารนั่น ว่าลาวเป็นปอบนะ ว่าลาวเป็นปอบ สาเหตุมันก็คืออัน เฒ่ายายหนึ่ง ใช้คำว่ายายซะ ยายมีสองยายเด้ ยายหนึ่งอยู่เป็นคนบ้านข้างเคียง มีอาชีพขายของตามตลาด กันแล้วก็มีสามีอยู่กับยายที่เขาเจ้าใส่ร้ายว่าลาวนั่นเป็นปอบ คือยายสมที่ว่าเป็นปอบนี่นะ ยายสมนี่นะ ยายสมนี่สิพิการ พิการนะ แต่ว่าอยู่ข้างกันกับเฮือนของเฒ่ายายที่ลาวไปขายของตลาด จะได้มานี่ คืนลาวกลับมาแต่ขายของตลาด แล้วก็มีของกิน ยามลาวเป็นหมู่มา หมู่นำกันมาแต่น้อย แล้วก็เดของให้กินนะ มีของในบักม่วงกับข้าว แล้วก็ส่งให้ยาย แนวยายนี่ลาวอยู่ผู้เดียว ยายสมนี่นะ ที่เขาว่าลาวเป็นปอบมัน แต่ว่าตอนนี้เว้าก่อนที่เขาเจ้าสิว่าลาว ลาวอยู่ผู้เดียว ผัวลาวก็ปะเนี่ย ลาวล้มบาดเจ็บ ล้มแล้ว ล้มแล้วก็บาดเจ็บ แล้วก็เป็นพิการครึ่งซีก ผัวก็ปะลาว แล้วก็อยู่บ้านผู้เดียวนะ ทุกข์ๆยากๆ หากินก็บ่ได้ อาศัยแถวบ้านเขาเจ้าซอย เฒ่ายายนี่ก็ขายของตลาดนี่ก็เห็นมาแต่ตลาดนี่ก็มีแนวกินก็ส่งให้กิน เลี้ยงโตนกัน จั่งใดว่านี่ มื้อหนึ่ง แต่ว่าผัวของเฒ่ายายที่ขายของนี่บ่มักเฒ่ายายนี่ บ่มักเฒ่ายาย ยายสมนี่นะ มีความคิดบ่มักอยู่แล้วในใจ บาดนี้จั่งใดบาดนี้ ไอ้เมื่อคืนเฒ่ายายขายของตลาดจะตายนะ ไปเข้าห้องน้ำ กลางเว็นเข้าห้องน้ำ ไปล้มอยู่ห้องน้ำ บ่แม่นล้มดอก ไปเจ็บท้องอยู่ห้องน้ำ หมาเห่าบาดนี้ หมาเห่า เห่าคนอยู่ห้องน้ำ ผัวลาวก็ยินเสียงหมาเห่า ลาวก็ลุกไปส่องเบิ่ง ไปส่องเบิ่งบาดไปเห็นยายนั่งอยู่ เจ็บท้อง ฮ้องขึ้น ก็ฮ้องถามว่า ยาย เจ้าเป็นหยัง เจ้าล้มบ่ บ่ บ่ได้ล้ม ข้อยเจ็บท้อง ว่าซั่นล่ะ ฮ้อง แต่ยายนั่นไปขายของหั่นนะ ก็เลยลงไปเบิ่งกัน ผู้เฒ่ากับผู้เฒ่าไปเบิ่งกัน อายุมันเกือบ 70 60 กว่าปีนะ 66 67 ปีนะ ไปฮ้องไปถามว่า เจ้าเป็นหยัง ไปคุยกันไปถามกัน ลาวก็ โอ้ย เจ็บท้อง เอาน้ำมาซุบ เอาผ้าเปียกมาซุบแหน่ ข้อยเจ็บท้อง ฮ้อนออกฮ้อนออกโต ลุกบ่ได้เลยแหละ ลาวเจ็บแฮง ลาวลุกบ่ได้เลยเด้ เจ็บท้องลาว ลุกบ่ได้ หมาเห่าก่อน ความหมายมันสิคือนะ หมาเห่า โอ้ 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 ใส่อยู่ห้องน้ำอยู่หม่องลาวอยู่นั่นนะ เหตุการณ์มัน บาดนี้ก็เลยโจมกันมาใส่เตียง ค่อยโจมกันมา เอิ้นมาก็เอิ้นลูกเอิ้นหลานมาเบิ่งบาด พวก 1669 ก็มาเลยบาด เขามา PCR มาแล้วก็ดิ้นฮ้อง โอ๊ย เจ็บท้อง โอ๊ย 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 อาตมาฟังอยู่ โอ้ ก็เป็นตาย้าน คือหมาบักรวยฮ้องว่านี่นะ เห็นบ่ ฮ้องมาตอนนั่งสมาธินั่นนะ คนฮ้องสิตาย เจ็บท้อง โอ้ย ฮ้องเป็นตาย้าน คือว่าเด้อ อาตมาฟังแล้วฮ้อง โอ๊ย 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 จั่งซี้นะ ฮ้องเป็นตาอันนี้นะ ฮ้องบิดหน้าบิดหลัง พวกอัน 1669 ก็พยายามทำอยู่ พยายามค้ำคิง พยายามเอาน้ำหยังซุบ บ่กี่นาทีนะ ลาวบอกอาการมา มันมีคือจั่งโรคอีหยังน่ะ ตอนก่อนลาวจะตายน่ะ เจ็บแฮงนะ คือจั่งอันอีหยังน่ะ โรคอีหยังมันแล่นเข้ามาในขา ขึ้นมาทางหลัง ขึ้นหลังแล้วก็มาอยู่ตรงหน้าอก เข้ามาในท้องบาดนี้ เจ็บแฮง ฮ้องแฮง มันแล่นอยู่ในท้องในโตนะ ฮ้อง แล้วเจ็บแฮง สุดท้ายคราวเดียวลาวก็เยี่ยวแตกแอะออก เสร็จ ก่อนตายเยี่ยวแตกออกมาสุดท้าย เฒ่ายาย เยี่ยวแตกออกบาดนี้ก็เบิดเลย ขาเหยียดออก กิ๊บออกไป เรียบร้อยนะ เรียบร้อย นี่คือขั้นตอนของลาวตายนะ ตาย บาดนี้ผัวที่บาดนี้ ผัวคือสามีของเฒ่ายายตลาดที่ว่าลาวตาย ก็ว่าลาวถืกปอบเข้า ปอบกินลาวนะ คือมันก่อนหน้าลาวสิตายนี่ หมู่บ้านนั่น คนตายมาแล้วหกคน ตายไล่เลี่ยกันมาใกล้ๆ เอาไปมารายที่เจ็ดคือเฒ่ายายนี่ คือเมียของเพิ่นนั่นนะ ตาย พวกตายก็ตายคล้ายๆ กันนี่แหละ เขาว่าถืกปอบกินบ้านนั่น ก็คืนมานี่เห็นแสง แสงมันออกลอย โอ้งโอ้งโอ้ง ลงลงอยู่นำท้ายหมู่บ้าน เหตุผลมันไล่มา จุ่มกันมาใส่ของเฒ่ายายสมนี่นะ คือพวกที่ตายมาก่อนหกคนนี่ มันมีบางคนเขาเจ้าว่าตายย้อนปอบ ก็คืนมาเห็นปอบออกอยู่หมู่บ้านนั่นแหละ ก็เลยซากัน คำว่าข่าวซานี่แหละ ข่าวซาข่าวลือนี่แหละ ตัวนี้มันฆ่าคนได้ ฆ่าคนได้ บาดนี้ก็เลยมาซี้ใส่ว่าเฒ่ายายสมนี่ที่อยู่ข้างบ้านที่ว่าลาวพิการนั่น ลาวเป็นปอบ เพราะว่าก่อนเฒ่ายายตลาดนี่ ที่ลาวขายของตลาด ลาวสิตาย ลาวก็ไปยื่นของกินให้ยายสม บาดก็คิดว่ายายสมนี่เอาหยังใส่ให้เมียลาวซี้นะ บาดพอดีกับยายสมนั่นลาวอยู่ผู้เดียว อยู่ผู้เดียว บาดเฮือนลาวก็มืดๆ บาดมักอยู่มืดๆ มานี่ดนแล้ว ไฟฟ้ามีอยู่แต่บ่เปิดไฟฟ้า เหตุผลที่บ่เปิดไฟฟ้า เพราะว่าอันตัวนี้เว้ามาแต่ว่าข้อมูลจากที่มันเปิดแล้วนะ แล้วเว้าใส่นำกัน คืออันฟ้าผ่า ฟ้าผ่าอันวงจรไฟลาวมันดับ บาดลาวอยู่ผู้เดียว บาดบ่มีผู้ซ่อมให้ลาว อยู่บ้านมืดๆ มานี่หลายเดือนหลายปีแล้วนะ อยู่มืดๆ ฮกๆ เหี่ยๆ อยู่ผู้เดียว มืดๆ จั่งซี้นะ มันก็คือไปเรื่อยบาดนะ ไฟดับ แนวฟ้าผ่าช็อตแผงวงจรไฟ บ่มีผู้มาซ่อม ลาวก็เลยอยู่มืดๆ นะ อยู่แนวนั้น บาดเขาเจ้าก็ลงมาตีกัน ซี้นำว่าเฒ่ายายนี่เป็นปอบ ไล่ลาว ให้ลาวหนีไปอยู่วัดไปบวชชีพุ้น ลงมาตีหมู่บ้านอย่างดีพุ้นเด้ หมู่บ้าน เบิดหมู่บ้านนี่ลงมาตีว่าให้ลาวหนี ขับออกจากหมู่บ้าน บ่ธรรมดาเด้ มติของผู้นำ ลาวก็ โอ้ย ไปเบิ่ง อาตมาก็เบิ่ง ลาวไห้ปาดน้ำตา ไห้ นักข่าวช่องแปดไปสัมภาษณ์ลาว แฮ่งสัมภาษณ์คือเด้ นักข่าวช่องแปดก็ดี ไปฮอดก็ ยาย เขาว่ายายเป็นปอบนี่แม่นอยู่บ่ โอ้ย บ่แม่นดอก ยายบ่ได้เป็นปอบเด้ ว่าซั่น เขาเจ้าก็ถามมาแล้วว่า นักข่าวถาม เขาว่าเป็นปอบ ยายน่ะไปกินไก่เขาอยู่บ่ ไปกินหน้าเอิกไก่ ไปแบกไก่เขาเจ้าอยู่บ่ กินไก่ดิบเขาเจ้าอยู่บ่ โอ้ย ยายบ่ได้กินไก่อันดิบ บ่ได้ไปกินไก่ดิบเด้ บ่ได้กินไก่จักเทื่อ เขาเจ้าก็ถามอีกว่า ยายเจ้าไปมุดเล้ากินไก่เขาเจ้าบ่ โอ้ย ยายบ่เคยได้ไปมุดเล้ากินไก่เขาเจ้าเลย ไปถามเบิ่งก็ได้ แต่ว่ายายบ่เคยไปจักเทื่อ ลาวก็เว้าของลาวนะ นักข่าวก็จี้เขา จี้เขาถามนะ แต่ว่าฟังลาวเว้าอยู่ ลาวก็เว้า ลาวก็เอาผ้าขนหนูลาว จั่งซี้ โอ้ย เป็นตาเลียโตนลาว ความหมายนั่นนะ ลาวก็เว้าไป ลาวก็ไห้ไปนำนะ พอใส่ร้ายลาว ความน้อยใจนั่นนะ นักข่าวนี่ก็ โอ้ย นักข่าวก็ถามอีกว่า ยายได้ไปโพดน้ำลายใส่เขาอยู่บ่ เขาตายนั่น โอ้ย ยายบ่ได้ไปโพดน้ำลาย บ่ได้ไปถ่มใส่เขาเด้นะ เขาเจ้าว่ายายซื่อๆ ซี้นะ แต่ว่าคันให้ยายไปอยู่วัด ยายก็สิไปนะ ยายก็สิไปนะ ลาวอยากไปอยู่ อยากไปวัดนะ ไปอยู่ คันเขาเจ้าให้ไป ลาวสิไปอยู่ ไปอยู่นะ นี่หมายถึงว่าเขาเจ้าว่าลาว ว่าลาวเป็นปอบนะ เขาเจ้าก็ไปกินข้าวนำลาว นักข่าวช่องแปดน่ะนะ ไปนั่งอ้อมวงกินข้าวนำกัน เขาเจ้าว่าคันกินข้าวพาเดียวกัน คันผู้ใดเป็นปอบแล้ว กินข้าวพาเดียวกันน่ะ บาดมันสิติดเชื้อไป อยู่ในตอนกินข้าว ไปเบิ่งเด้อ บ่เชื่อ อยู่ช่องแปด แต่ว่ามื้อวานนี่ มื้อคืนนี่นะ นักข่าวก็ไปกินล้อมวงนำลาวสามคนพู้นนะ นักข่าว กินส้มตำบ้าง ปิ้งไก่บ้าง ให้ยายมานั่งกินนำกัน ซดนะ กินนำกัน ช้อนกลางอยู่ นั่งล้อมวงกัน เพื่อว่าที่จะให้ความบริสุทธิ์แก่ยายนะ นี่นักข่าวกินให้เบิ่งแล้วนี่นะ บ่ได้เป็นปอบ บ่ได้ติดอิหยัง จั่งซี้นะ เขาเจ้าก็ซอยลาวนะ ซอยลาว เลียโตนลาวนะ นี่ แต่ว่าลาวก็อยากไปอยู่นะ เพราะว่าอยู่บ้านก็อยู่ผู้เดียวนะ คันไปอยู่วัดมันก็สิไคกว่าอยู่บ้าน บ่จักนะ บ่จักนะ นี่ หมายถึงว่าเกี่ยวกับเรื่องปอบ แต่ว่ามันก็มีอยู่ เว้าหมายถึงว่าที่มันมีนั่นนะ แต่ว่าบางครั้งก็มันบ่ถืกคน มันก็เฮ็ดให้คนเกิดความเสียใจจั่งซี้นะ เสียอกเสียใจในส่วนนี้ แต่ว่าลักษณะก็คือผีปอบอยู่เด้นะคะเนาะ ฮะ คนที่ตายน่ะ เพราะว่าเพิ่นให้ปลาระเหยไหลปอบนี่ มันสิเป็นกลมๆ แล่นได้ ท่อหน่วยหมากขนาด อัน มันเพราะว่าตอนนั้นเฒ่าแม่ก็สิประมาณ ตอนนั้นก็สิ 5 ปี ออกมานั่งเบิ่งเพิ่นอยู่ เพิ่นก็บีบหา เพิ่นสิเอาหว่านไฟนี่ทุบๆๆ บีบ แล้วก็สิจับได้ มันสิแล่นไปเรื่อยนำร่างกายเฮานี่ อ๋อ มันนี่สิออกนี่ก็คือเหี่ยวออกหั่นน่ะ คันเหี่ยวออกนี่คือปอบ เออ นี่ละ ที่ลาวว่า ที่ผัวลาวว่า ลาวว่า นี่แหละเหี่ยวนี่คือปอบมันออกนำเหี่ยวลาวว่า แม่นค่ะ อ๋อ ข้อมูลคือกัน เหี่ยวออก แต่ว่าลาวเว้า ตัวนี้ลาวเว้าเองเนาะ ก่อนลาวจะตายน่ะนะ ลาวว่ามันเข้าขาลาว มันคือยังมีหยังแล่นอยู่ขาลาว เข้าขาแล้วก็ฮ้อนๆ เป็นฮ้อนๆ เด้ คือจั่งหยังฮ้อนๆ แล่นมานำ ขึ้นเข้าขาก่อน ก็มาทางหลัง เข้าหลังก็มาหน้าเอิก มันไปหม่องใดนี่คือเจ็บฮ้อนไปหม่องหั้นเลย สุดท้ายก็มาลงท้อง มาเจ็บอยู่บัดสุดท้ายอยู่ท้อง ฮ้อง โอ๊ย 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 สุดท้ายก็เหี่ยวแตกจากออก เสร็จ จั่งซี้นะ พวกหน่วย PCR ก็อยู่หั่นล่ะ อยู่นำกันน่ะนะ คั่นกันอยู่ตอนนั้น ลาวก็ตายเห็นเลยนะ อาตมาก็เบิ่งอยู่ โอ้ อาการเนี่ยน่ะเป็นปอบเนาะ ข้อมูลของเก่าก็ดี แม่นค่ะ เพราะว่าเคยเห็น เออ เพิ่นว่าเพิ่นจับได้นี่ ลาวสิบีบ คันบีบนี่ ผู้ที่ถือเขานี่สิฮ้องแฮง เพราะว่ามันสิเจ็บสิปวดนะ แต่ว่านั่นคือปอบเจ็บนะ อาการปอบเจ็บ มันเหี่ยว เพราะว่า โอ๊ย ปวดเหี่ยว ปวดเหี่ยวซั่น แต่ว่าแปลกอย่างหนึ่ง เขาขั่ว เขาขั่ว ขั่วพริกนี่ คนสิจาม แต่ว่าผู้ที่ถือผีปอบเขา คือแม่ยายเฒ่านี่สิบ่จามเลยซั่นน่ะ บักพริกน่ะบ่ แม่นซั่นน่ะ เขาก็ขั่วพริก เขาก็มาใส่ขันเป็นยาให้ลาวสูบ ลาวก็สูบเฉยบ่จาม อ๋อ บ่ มันใส่หน้ากากอนามัยอยู่บ่ คือบ่จาม ผีปอบ แต่ว่าคันว่าปวดเหี่ยว ปวดเหี่ยวนั่น จะเอาไว้บ่ให้เหี่ยว ให้เหี่ยวกำหันน่ะ ก็คือออกไปเลย ก็คือ เออ มันออกนำเหี่ยวเนาะ แม่นค่ะ ออกแนวใดคือออกนำเหี่ยวบัดนี้นะ โอ้ย เว้าเรื่องปอบ ไปเว้าเรื่องผีบัดนี้ ไปเว้ากับอาจารย์เตรียมว่างานวัดถ้ำมัน เพิ่นเอามาเว้าหลายแฮงเลย เรื่องลาวเห็นนี่แหละ มันมีอีหลีอยู่ในพุ้นนะ แต่ว่าบ่เว้าแล้วมันหลายแฮง พอไป เอามาหน้า มันบ่เอิดแฮงเรื่องผีนะ เว้าเรื่องของเขาเจ้า